কিতা বেটাইন, বালা আছো নি? বালা আছো? তখন আমরা কই আছি জানো নি? আমরা আছি এখন বড়হাট স্টেশনো। দেখতায় নি? ও দেখাই দেও ভাই। তো দেখছো তো তোমরা, আমরা আছি এখন বড়হাট স্টেশনো, মানে রেলওয়ে স্টেশনো, রেলওয়ে প্ল্যাটফর্মো। বুঝছো? এখন আমরা যাইয়ার বেড়ানিত। বলতে আমরা কই যাইয়ার, কই না, তোমরারে আমি একটু পরে মানে আপডেটটা দিমু, ঠিক আছে নি? ট্রেনো দিলাইমু, নানি? তো তোমরা ভিডিওটা দেখতে থাকো, একদম মজাদার অইবো ভিডিওটা। হ্যাঁ, তো চলো যাই, অল্প বেড়ে উড়ে আই, না কিতা কও? চলো, চলো। তো বন্ধুরা, ট্রেন যে ভিড়, আর আমরা এখন পাইছি আইয়া দুলিয়াজান। দুলিয়াজান কিতার লাগি বিখ্যাত আপনারারে আমি কই দেই, দুলিয়াজান বিখ্যাত অইছে গিয়া তোমার অয়েল ইন্ডিয়া লিমিটেডর লাগি, ঠিক আছে? তো কতখানো জানি, বেশি জানি না, ঠিক আছে? তো দেখতে থাকো তোমরা ভিডিওটা, হ্যাঁ। তো বন্ধুরা দেখতে পাচ্ছেন এখন ট্রেন ছেড়ে দেবে, আর এখানে প্রচুর লোকজন নেমেছে। আমি তো কেলু মারি দিছি দেখি, বাপরে, কেলু মারি দিছি দেখি আমি। মানে এখানে বহুত মানুষ এখানে নামছইন, বুঝছো তো, মানে বহুত ভিড় আছলো না, 70% মানুষ আছলো দুলিয়াজানেরও কি জানি। এটা কিতা আরম্ভ অইলো? होना चाहिए। মাই গো মাই, ট্রেন প্ল্যাটফর্ম দেখি একদম খালি, মানে এটা অইলো কি যেদিকে মানে মানুষ রকে না, এদিকে রকছে মানে এখন, বুঝছো তো? তো মেইন স্টেশন হবায়দি, এটা অইলো কি একদম কয় নম্বরের প্ল্যাটফর্মর নাম্বার মনে হয় 4। তো বন্ধুরা, এখানো ট্রেন একটু দেরি রকবো, I think 10 মিনিট মতন এখানো ট্রেন রকবো। তো আমি ভাবছি তোমরারে আমি অল্প প্ল্যাটফর্ম নম্বর 1টা অল্প দেখাই আনি তিনসুকিয়া, ঠিক আছে? তো চলো, আর এখানোর অল্প নাজারাটা দেখাই আনি তোমরারে, ঠিক আছে না? তো চলো যাই, দোস্ত বাইদি যাইরা এখন। তো বাইদি খুব পাবলিক যাইরা, তো চলো আমরা এখন যাই আমরা। তো বন্ধুরা, ও পার্টটা আছে তোমার তিনসুকিয়া রেলওয়ে স্টেশনের সামনে, মানে এটা একমাত্র, এই দেখো, একদম পুরনা জামানার ট্রেন এখানো আছে, মানে কয়লা ইঞ্জিন, ঠিক আছে? এখানো মানে এমনি ডেমো রাখছে আর কি, সৌন্দর্য বাড়াইবার লাগি স্টেশনের। ও অইলো কি পার্ক, পার্কটার নাম কিতা জানি না আমি। আর ঢুকতে কি জানি 10 টাকা টিকিট লাগে আর কি, বুঝছো না নি? আর ও অইলো কি। তখন আমরা যেতাম না এদিকে, কারণ ট্রেন যদি ছাড়ি দেয় তো অই যাবো দিকদার। তো যাই চলো গিয়া ট্রেনো বই গিয়া আমরা আনি। আর এদিকে অইলো, এটা হলো কি প্ল্যাটফর্ম নম্বর 1। তো বন্ধুরা, আপনারা দেখতে পাচ্ছেন এখন আমরা লিফটের ভিতরে আছি। এই লিফটটুকু চলে না কিতা লিখবে, কিতা আমরা আরম্ভ অইলো, কিতা রে? ও নো! ও তো লিফট স্টার্ট হয়ে গেছে। আমরা এখন আছি লিফটের ভিতরে, আপনারা দেখতে পাচ্ছেন। আমি ঘুমাই গেছে আমার বেড। তো চলো, ভাই, চলে। ওদিকে, ওদিকে খুলবো। আপনাদেরকে দুইটা দরজা এদিকে খুলবো। তো বন্ধুরা, আমরা ইয়া পাইছি এখন মাকুম, আর কই যাইয়ার এটা রিভিল করি দেই। আমরা যাইয়ার এখন মাইগো মাই কিতা কইন ডিগবই, মানে গরমে অবস্থা খারাপ। কি অবস্থা গরম, ট্রেনও ছাড়িচ্ছে। তো আমরা এখন যাইতে থাকি, ঠিক আছে না নি? তো চলো। তো গাইস, ফাইনালি আমরা আইয়া পাইছি ডিগবৈ। আর তোমরার ব্লগটা কিরকম লাগলো, আমি ব্লগটা এখানে সমাপ্ত করি দিতে চাইরাম। সো তোমরার ব্লগটা কেমন লাগলো প্লিজ কমেন্ট করে জানাইও। আর তোমরা কমেন্ট টমেন্ট করো না, আমার একদম ভাল লাগে না, ঠিক আছে? তোমরা কমেন্ট টমেন্ট করিও, আমার ভাল লাগবো। হ্যাঁ, ও আরও ভিডিও বনবো, ঠিক আছে? তোমরা চিন্তা করিও না, আরও ভিডিও বনবো। তো তোমরা কমেন্ট টমেন্ট করিও, আমার ভাল লাগবো। হ্যাঁ, নাইলে আমি খারাপ পাইমু, কই দিছি। হ্যাঁ।